ไปเอาไปซังกัน ไป ไปซังกัน ไปบ้านมาลูก อ๋อ ดึงมาซอยเราเลยเอก เอา หนึ่ง สอง สาม มาทางอีกเด้อค่ะ ได้ยินบ่ เออ ได้ยิน ได้ยินเสียง เดี๋ยวใส่น้ำไปก่อน นี่เดี๋ยวนึงดิ เดี๋ยวจะเอาไป เอา 30 เอาขึ้น 32 หรือ 30 โดดแล้ว โดดแล้ว กิน โอ้ย ใส่เท่าใดนี่ ใส่กิโลสอง ไปหางเฮาพุ่นล่ะ มันจั่งสิไง ปลาชั่วโมงทอง ชั่วโมงละหมื่น ไปคุณเบิ่งอึดเฮีย แฮงสิใหญ่บ่นี่ สิอึดเฮีย จับใส่ จับใส่ ปลาจีนมันตายเร็วหั่น เกล็ดมันแดงแล้ว แล้วไปกินด้วยก่อนก่อน ไข่ ไข่เป็น ไข่ไหม ไข่ไหมไปเรื่อยๆ เอา เอาที่เก็บทุกขั้นตอนครับ ครับ ว่าปลา ไปหมดเที่ยวนี้ เอาไปลงก่อนบ่ดีติฮะ จั่งใด ย่านมันตาย เอาเขียนไว้ ร่วมกันก่อน ร่วมกันก่อน โอ้ วันนี้ก็เอาไปก่อนเนาะ เอามันจักโลแล้ว บ่แม่นว่าเอาไปก่อนไปหลังเลย เอา เฝ้าขึ้นไป เอาใส่ คือได้เท่าใดก็หมด อันนี้ก็คือเอาไปก่อนมันสิตาย เอาไปลงก่อน โทรบอกแม่เอาไอ้หยังก็เอาไดไบโวมาสูบไว้ ปลานิลเด้อป้า ปลานิลใหญ่อะ แม่ล้อม ป้าล้อม ปลานิลใหญ่น่ะ นั่น อยู่ในเข่งน่ะ เอาขึ้นมาก่อนตา เอาขึ้นมา ขึ้นมา มีแต่ปลาจีนตัวนี้ โอ้ มันของ เออ เอา เอา 200 30 ทางคุณเท่าไหร่ 30 มีแต่ปลาจีน เอา 30 เป็น 28 ทาง เบาๆ เดี๋ยวจะมาเต้น คือบ่เอาไม้นะ พาดไว้ลูก อะไรแล้วร่วม เป็น 269 กิโลแล้ว เฮ้ย 169 กิโล จะอีกในหันก็พอดีแล้วล่ะ 200 อ๋อ โอ้ จระเม็ดรุ่นนี้ แล้วก็นั่งหัน 28 บ่ 28 จ้ะ จระเม็ดใหญ่อยู่ไส อุ้มถ่ายรูปดิ เออ เดี๋ยวเพิ่นสิว่าบ่มีปลาจระเม็ด โอ้ย เดี๋ยวเพิ่นสิอึด ได้เป็นตะนาง เออ ใหญ่อะ กิน 3 โลอะ นี่จระเม็ดเอก ถ่ายรูปได้มั้ย กิน 3 โลตัวนี้ ไปกินใหญ่เด้อไป ว่ามันสิได้เด้อนี่ บ้านนี่ เอา จะถ่ายรูป จะถ่ายรูปจักบาทเด้อนี่ โอ้ อยู่ บ่ถ่ายก็ได้ เพราะว่าอยู่บุญใหญ่กว่านี้ ครับ อยู่บ่อผมใหญ่กว่านี้ อยากโชว์ปลาจีนไหม ได้ล่ะ ปลาจีนตัวใหญ่ๆ นั่นน่ะ บ่แม่นตัวนี้ก็ใหญ่นี่ ตุ้มนี่มีแต่ไซส์ 2.5 นี่ ไว้ไล่อันน่ะ นี่ปลาจีนรุ่นนี้ก็ใหญ่ครับ รุ่นไซส์ 2.5 เอาขึ้นไปหมด โอ้ ไอ้เวียงนี่เขาท่าเว้ย จ้า เอาผู้เดียวติ บ่เห็นได้ตึงมา มาเด้อ มาเบิ่งเราสิ มาลองสิ เอามา มาลง มันบ่มีคนก็ได้ลงแล้วนี่ เอามา มา มา จ้า แก่หมดมื้อแล้ว แต่ว่าผมยังสิมาเบิ่งนำเที่ยวเดียว จ้า ว่ามันบ่มีผู้รับจ้างเข้าเวร มีผู้เข้าเวรให้ โอ้ ปลา เอาข้าง เอาขึ้นมา เดี๋ยว เดี๋ยว บ่ สองเที่ยสิหมดอยู่หั่น ชายเขียวเฮาดิ ชายเขียวเฮาหูมันขาด หูขาดจับบ่ได้ เอามาลองเบิ่งแหน่ จมมันได้หูได้ตัว เอาชายเขียวไว้อันหยังก่อน เอาอีก เอกเด้อ ยังลูก วันนี้ 6 นาที เจ้าเอา เจ้าขึ้นแล้วน่ะ ด่างเดียวพอเลย บ่แม่นว่าด่างละเข่งมันก็เมียคนตายนั่นตั่ว อันนี้ต้อมเข้ามา เฮาเฮ็ดเป็นไล่ต้อม ต้อมเข้ามา มันก็ รุ่นไปต้อมมาที่คุณยังมาสอนเอา แม่นครับ ถ่ายทิ้งไว้ เอกมาลูกมา เดี๋ยวอีกเที่ยวหนึ่งสองเที่ยวนี่ละ พอดีเลย สำหรับผู้มักปลาเจ็ด มาบาดนี่ ปลาเจ็ดหลายแล้ว ตั้งแต่จะละเม็ดมาละบาดนี่ มาเอาซุมนี้ก็มีแต่ปลาเจ็ด แล้วปลาหนังเอาลงยามใดก็ได้ดอก ปลาหนังมันหาง่าย ปลาเจ็ดหายาก ตองกายเอาออกเลยครับ เพราะว่ามันไปกินอันนั้น มันสิลาบขาย ยกดำใส่เที่ยวเดียวรถ เอา จำเฮาลากอยู่ประมาณห้าเที่ยวพุ่นนี่ มันบ่ทันได้นั่น แล้วบ่ต้องไปไกล เอาอยู่นี่ก็ไกลก็ง่ายอยู่นี่ก็ เอามือปบใส่แม่พ่อลุง ระวังเด้อ ปลาสวายอันนั้นมัน ไป เอาละบัน เอา ปลา จักมุนจักหน่อย